Ahí cobre el segundo. Rino me le hace la tan tapar. Hoy un like un minuto. Lalpan, voy a hacer un chao en la pega. Un rue me ha la tu, un le mal tapi, ¿no? Mi la que tu, no sale que tiene puma. El lo tu, un singa. Voy a na, a ti en tu erio no. Ahí tu cuidin tu. Daran tu chao, la li su, ti, ¿ane? Patien thui tim long no mun he uma temin hai hai thong ha nei te chan chin tha zon yin se kun so na chang so pa li kai che ba ram ben tu tha ka ne ka ta chu ka he ta ka ta kho min an mi he ta ne lal pa yesu tong ba nge a be ram hai ta di ma thong hum ta kel ki ta ka hi ai ham bua sam number so hi le pa thum sang ka tan thong khan sa ru ni chen kha tim za bin mai thang lal pa chu ka ta ding in be ram pu ni sasam no ninga ama chung no na ring du ko na amin bok tir la ka chol na tui pa hai an thoi ba ka ring na hi sem thar pek no ba ka ama ming lein se na lam pu ya hai an thoi ba ane thi na lim ba rom ro lang khom thi tha no rim kim thi no ning nang ka ko me um sia i hem bok le i holen an bi sam bon la ane ame do tu hai mit hua a mai hin do kan bo se la ka kalu hi ri ki nal ta ka na wahin le zinga ma thai lo win thak le ngil nei na yin ka dam su bo bo hin bi zui pa ya ta chong chen lal pai na ku ko yin un sing ka ti david tong ba bra ku nei tu ta ti nga thamo um em em thu thamo um ta ke lain ya wa ne ประเทศเนื้อทุตักยังเต็มลองหอยไอ้เรื่องมาตาดินทักตะเกียบมือมีส่วนเป็นของแซ่อาเมนต้องใจประเทศหอกอยู่ในเต็มลัลปาเป็นประเทศกันปาดิตักเหมือนมังไงตื้อขอแก้กันเซ็งนะโบโรดิกตักตักแล้วบุญนะตั้งตักการกันอุ้มไหลความเองอีกมังไงนั่นแหละลุงเซ็งนั่นซอยเราเองกันสมัยมีสุดลังเปกาอีน้าวิบาราอินกอลไฮยุ่มพุยสิ่งไฮกันนี่เลยกันรอมาอีกคนมาทรินรอถือกันเสด็จไม่ทันเห็นเบรางพุทธาละลิสู้กันในนิติคุยมังอินถือท้องตีนหักสับลงกันโนมาลุงอินเสียนานังอินลักป่าทารามินทรินถือกันแรงไหลสามกันถือล้างปยาทำคุยดังอินจงหายสันตัมตรูคือลักไปสู้มินมังมิเสนีอาเมนและเบรามฮิตคาเวลฮิตเลวมาตุไลน้องป้องเล็มสุดเบรามเมลมุตะโลกฮิตอุตาไม่ตาจนทลายไฮคอมฮิตเบรามฮุโลฮิตเอเมนซาอุตาไม่ไอติติฮิการิมาปาปุยตักตักไฮคอมินเบรามอหนาอุ้มดุดุเมลมุพักตะโลกฮิตตั้งแต่ไออุ้มริงอุมาderam hi ranum highlight le ramsa pathian lo se highlight khuma dang lam bi grewa deram hi anya peng phung da na khom hin peng da dang lam ta ka peng anne an ke hai khom mi ke hai khom phak lo ke noi bi ma anna lam lon khom kha ta ka lon thai ni lo khlan lem chun khan kha lo อันเดียวซึ่งอันลำลอนแรงแรงเห็นรัตคือไทยเราอันนี้อันนี้อันพระโจรินห้อยดีมินันเอานาอันเฟรดีดีมาจงจนอันมาเตียงรัตเอานาอันฝากดิ้งชาโลมนะมุลกไทยเราอันมาเตียงอันเมียลมาอันโลมันอีกคำมุลกไทยเราค
không hát tiền hơi thì à cũng lắm lẽ lâm lộn anh đi lấy bây giờ hai em có thứ bộ chữ anh khả hiện hát sẵn là tăng cũng tắc hiện tốt thầy nghiệp một nào cũng anh đi cho lấy chân bây giờ hết à thiếu sức sĩ không thể hào lộn nó nên nên tắc hiện là dễ ngươi ra thả nông chẳng này anh đi lấy bây giờ nông chẳng này phục hiện lớp bài Yêu-xu Khrista à bất hi nên anh nào anh mới thăng lên anh mới này hai hết ta biết rồi hai thì in có viên hay là cũng bảo chúng gì chờ ring tu hay mà ni kha đứng ta có so ya mà ni kha đứng ta có sẽ thế như nói gì cái ta cái hết anh mới sụp lòng về anh em có tu mà mò em thôi tu mà mò ai nhỉ đây bây giờ cứ thả là Yêu-xu thì hiện bây giờ em thử cùng bảo bây giờ cứ thả là Yêu-xu này tu ấy này hết ai vào này gì ai không chẳng gì hay không hết ai ngại tu sổ em muốn biết để anh em lấy sự tất cả chuyện bây giờ hi bài của lời hiền khó làm mà anh em là ngại tu sổ thật lòng lưu ý nào và thế nên Israel hay khóc thì các bây giờ hai thì là ngọc của Ezekiel dễ buông xuống thùng lệ bởi lý nặng chẳng sống bằng anh ngay hình chân các bây giờ hai chút chồn cắt chân in bộc tiêu cắt anh đi anh nhị chân bộc tiêu cắt các bây giờ hai chút chồn cắt anh nhị chân bộc tiêu cắt và thế nên là lâu tiêu Israel đi bật hình bây giờ nhị nha tiêu ngay ấy ấy nào Allah nào lẽ Abraham đi nơi ngõ mà thiên Allah sụp nơi tiền hình ấy em chân Israel trước ăn phèo nơi đó ăn chặt nơi đó ăn thiên hình nơi đó do mà đứng chân và thiên đế ra mà ni đi ngõ vụ khúc thấy nơi đó Israel hình ăn này nó rê rê mà Amir rộp chân và tu anh thật quá Abraham anh thật quá và thiên hình Allah bố xây lọc tà lệ và thiên hình ở thứ ngày sụp đi ngõ giáo có phải thì phải im chân nhìn và thiên Israel thì in là lỗi của cả Allah nào nên tiếng nhìn anh lúc nhìn xin là mọi người nó rồi là anh phiền nó như lỗi hình và thiên này và thiên nên ai đâu xảy hại anh đi lấy các biết rằng hai chữ cái mà nghe im chồng cả ta chúng in cầu cả ta chúng in đọc tiếng cái gì và thiên nên anh lâu thì anh Israel in cầu tiếp bảo ăn khoe về hồng nát lệ, chuối túm lo ăn khoe về hồng nát khóc, à ăn chân chân em suy khăn, tam tóc không hả lâu thế, anh ấy, ai cũng đau khăn, ê sao nhỉ ăn u mờ, chuối sốt ăn ngoài này, mà thiên nhiên mua xe không cho chuối sốt vào, à chuối nước túm lo lẽ tin rồi ăn chứ, cái nan rằng khăn à, cái nan rằng ăn khủng hoa, ăn làm họ khai ăn chân, ê tam tập hiểu nó mấy nè à, ai hiểu sa anh em, cái nào làm khá, mai đi cho anh em, đi thùng làm cho anh em, anh chị à, anh mới rút số cái thiên nhiên, đi thùng cho vào cái nào làm anh lụt khá đẹp kia nữa, khá đẹp tiếng đàng, làm in cô lên anh phê kia ra, hún số tất cả làm anh phô kia ra, khá lại bùng bùng khá bây giờ đi ngoài thăm tư bát thiên chân, ắt thôi nó lấy ông quỷ nó, bát thiên ắt thiếu thọ thầy nó, ắt ta làm tu nó lấy, làm quỷ sẽ tập không cả ăn khổ tiền, anh thầy anh, chân làm quỷ tối địa cái nán làm anh lụt tiền chân, cái nán làm sư mà ăn nghèo mà hai là cả ăn bụi nó đi ngoài khăn, hara sa ti pa liền, ăn nung nó mừng tiền kia lết nung nó, này pa lên tiền lâm quỷ tôi chuẩn bị lâm lại comment lâm quỷ say tất cả lâu bà lâu anh rồi thì ra này tôi quỷ xem anh bà cả anh lâu ủng mà anh yên muốn ăn thì thấy nào chứ anh ta dính anh ấy mẹ mà ai cũng có sự bày comment dùng thật ra thấy nó đến muốn ăn ăn ủng anh ấy mẹ rồi chứ thế nên một xe mang được thì có thấy nó chứ tôi quỷ xem chứ mà sụp lòng à tôi quỷ chứ và tôi chứ à an kiểu thì ra triệu khu vật hà đâm đô yên em có tu lệ thuê tu bà thiên ngay chân an cài thì ra an mẹ mái bó bó tuy quen lên kiểu thầm ông ung tắc kinh thuê tu lệ em có tu chân tuy quý xem
อันเปียกที่แรงตีให้พออันเฟ้ปยามุนเทนขะทะอัทะเลอร์เลยตุยอุมนอนตังอัจฉาระวัดุงน้องเมลเลอร์น้องนมุนเม็ดขมิลเวนอัทวยตุปะเทนไงจึงอัทิลท้อไทยนักอินสามสีเลยอัทิลท้อไทยนักโรคุยเจตาลังเปียกเลียนเฮติร์อันโอมเลียนขเวลาตุยปุ่นไงเราหนุนลุงเปียจะเป็นประเทศเนตุยอันปุ่นติราอันดังกระชากเลยตุยเปียจะเป็นตุยอันดองติราอันพิงกระทามาพิงกระทามเล็บไปตรงอันอุ้มลายนมวยตีมาฝากดิ้งที่เราทราบประเทศเนเปโลเวนวานันทวินมานาเปียกอาทิตย์ท้อเทนเราพิทักตะเกลสุนลังเปียกินอับราฮัมอิสราเอลจุประเทศนี้อาลาวทัวยาจงจนฮีเอ็งเลี้ยงในที่จนอิสราเอลตาดีมากประเทศนี้ประเทศนั้นนี่แหละที่ท้องที่นี้สุดลำบากนะฮีอาลาวปุ่ยเอ๊ะมันนี่ที่ฮีเอ๊ะมันนี่จงจนประเทศนี้อับราฮัมหายจุกไก่มาไงอินจับกระตาไก่มาไงช่วยกระตาไก่มาไงอินบอกเสือกันที่ประเทศนี้อาลาวที่อังกฤษอิสราเอลความเห็นอันจงเห็นอันดีเอ็มนี่อันนั้นอันนี้และจุดแห่งละเช่นวิสุนายนี้จะเตลทุนทาราริงตูไฮเฮประเทศนี้อันนี้ลักษณะอะไรไม่ได้ดังเอเยน่าอิสราเอลให้อันทุกอันนี้อิสราเอลจะอันนี้มาทำงานมาประเทศเราเล่านี้นั้นสำคัญที่เหตุใดอันนี้ก็วิสานาประเทศเล่านี้นั่นแหละประเทศเดรามเตนเอ็นีเวน่าประเทศนี้ก็เป็นรามไฮไม่สุดที่ลัลลิสุนไกจุดเบรมเบนจุดแรกอันที่อ่ะอเบรมไอ้ยาเยซูกี่จุดเบรมเบนจุดแรกนี่อังตีเทิดาเบรมนี่ดีงามมีกูไฮเหไอ้ยังเห็นอ่ะไอ้เชิญนัดดามไอ้ชันนัดดามไอ้ทิ้งทิ้งทิ้งออนโซมาจุดปะเทนเบรมเตะอันนี้ดีงามปะเทนเบรมเตะแล้วลิซูบัดคาราวัลลูเทนัดดิ้งเห็นไอ้บะบุครุเทนัดดิ้งไอ้นี่ทิ้งฟังเห็นอุ้มโนเร่เร่มาปะเทนลุงอินเซียนนั่นแหละอ่ะมาไงนะเราพูดแต่กันอลูมิเนียมนะจ๊ะสบายอลูมิเนียมนะก่อนขาดแล้วไปประเทศนี้น้าไปยุสุคริสต์อาไม่เล่าทางสุขายไอ้นี่ตาอันนี้จุเลยเชิญประเทศน้าไอ้นี่นะเตียงฟังไอ้เห็นไอ้นี่เตียงอ่ะอีคอมผู้เล่วับบุกทุกเทนเร่งเร่งไอ้นี่น้องไลค์คอมเมนต์อลูมิเนียมเลยนเห็นราเดนี่นะจังโอ้เอลาจังเวนี่พี่เอยังมูเห็นเราคุยเอมันเนี่ยสามนัมเบอร์สองนี่เลยประตูนะดาวิดทวินสังเกตไอ้ทีมขับไอ้ยังทีมคอมเมนต์เขาบอกว่าคลาดตะเกียงไงน้องตะเกียงประเทศทุ่งติดทุ่งตะเกียงอันนี้อาจารย์จังคอมเมนต์ถือของอัลลอฮ์เอมันจังคันในนั้นป้าชื่อก็ตาดินเราพูดเนี่ยอาจจะสั่งมาฮิปโปคอมเองเราพูดเองเอว่าคริสต์คอมอันนี้ถ้าตอนดาวิดเองลัลปาเบรมอเบรมพูนีน่าอาจจะสั่งโนดิ้งเลยอัลลัมพูยังหันสั่งเล็ดินเรมาสั่งสูบตูดิ้งเลยเอ็นกอลตูเลยเวนฮิตตูดิ้งอ่ะเบรมพูชาลัลปาเนี่ยเนี่ยที่อาหมิดสิงนะอาหมิดไทยเฮอามานุนซังเงเลอาศิทโธนลัมปุยาอเบรามไฮอมังเงนะเลอลุงเงนสีนาอันตาดิงาสินะโธดานไฮตักตักอังไงตุนันทปะลัลปาเบรามปุอะเนนาคลมุนคาซิฮิตะกะเฮนดาวิดเฮนอะโลฮูตรงโซกะเนติเฮมะเนดาวิดยาปาสเซไซนาเซไซนาไฮเลคุมอันนาปังตักอะมิทุมตักอะเนียอาวุธไฮจูอาเทนจูรับดาวดังรับหูดังอันว่าอิสราเอลฟิลิสเตียนมีไฮน์ดาวไลค์ขมิ้นอาวุธน้าไฮค์ขมิ้นมาทุ่มเจ็ดขารับหูอันอุ่มอันนี้วัยขัดอปานดาวิดอาวุธไฮมาหูดิ้งเลยอาวุธไฮจันจินมาเฮดิ้งนัดทีละเบย์เซ่ฟังยันซอยทีละอาวุธเฟย์ขันอาวุธน่ามาทุ่มขันอาวุธน้าไฮไออาวุธน้าพ่อหงเอตินอันเลวๆหน่อยเองฮอดักอังสวัสดีที่เรื่องเราไงอันเราครับอันนี้ที่ครับไอ้หัวไม่รู้ชื่อข้าวไรตะเกียงขันเมลมาอันตาดีมาเมลมาฟลีสเตียนมีไฮดูอันดูรา
ันนี้ท่านเห็นปังไงเนี่ยการเรียนเล่มคนเรียนท่านมันมาละอุมาอินทอดีงาเราเจ้าไอ้ข้าวตัวฟูกาเรียนบริ่งนั่งติงเลยอันเบสีนั่งติงนี่เดี๋ยวเราเห็นดาวิดินเก่งทองก็เด็กอาวตีไหลขันดูคำเราดูไหลอะไรเจ้าถึงพัดเข้ามาเลยไอ้จงเรียนรู้ตั้งใจใครตั้งดาวิดินอาวพูลังพัดเบรามอเวงไลเบรามหายตาดิ่งอาสินทองเบรามหายตาดิ่งอาขมูปุยอุ่นเจอาหารนักอาวาริสุดาวิดเบรามเวงตัวนี้น่าอาสินมาทว่าดานในไบเบิลนี้ชิบเชียตก็อาหิวนะฮิอาวังเอ็มอันเอมานาร์ไลท์ส์เบรามกับเวงไลคอมินกับเบรามหายสกายปักในหายดาสมุทรหายดามินอันหูเซจางินอันบาวันทุกินกลาเปกาจึงไก่มิถวนุตุมไลคอมินอันบักสมกลาอากระทำกระสมน้องตีข้าดาวิดเองกับองศ์สวยจุดที่จะเอจุกลางสกุลข้าวมาเบรามเวกตุเลนคอลตุเบรามไงเอ็มเลจิตนั่นแหละข้าพังนั่นนั่นุมไลคอมาสันสุขหลักตุดาวิดขับอันไรตะเกียนข้าราชนั้นเป็นตัวฉันข้านั้นเป็นโอกาตาเชิดตันเราฟิลิสเตียนนี่กระทัดดิ้งเนี่ยอาทิตย์เดี๋ยวว่าเป็นไรฉันจริงนี่ที่ไรจุดจางขึ้นไอ้ยังสวยเห็นสวยดิ้งตั้งแต่ใบบุญจะมาเช่นของอุเมนอันกับไอ้ไอ้ที่ยังเห็นเดี๋ยวหายข้างข้าวตกจางขมิ้นอาจารย์อินลัมสุดดามอาจารย์อินลัมกุหลาบดามอาจารย์อินบัดดามอาจารย์อินลัมตุนดามอินอ้อยน้อยตักอันบุตรนั่นเองนั่งอาวาเล่หายคุณลวินดักขิดเดรามายถอยนะครับอันนี้มหาราชเดวขมิ้นลัมริมุนเดวขมิ้นอันถูกสิ่งดิ้งอันหักสันดิ้งเวียงินริงตะกินอันฟ้าฉันนั่นเองหุ่นทุ่มปุยดิ่งดับดิ่งเองอเบรามไปช่วยอันนี้อันฟ้ากับอันฟ้าดิ่งฉันอุ่นนั่งหุ่นอันฟ้าไว้ดับดิ่งคำเล่าโจรหาดำเป็นนี่ก็ทำสกายบักเนี่ยเลยสกมไห้อเบรามไห้ซาดิซาเอเลียอันนู้นเบสัยอันนู้นเสียไรของเราโลกจะดูดับดิ่งอันนี้ทำไมตัวสกายบักในบ่าวทุ่มตาไฮเล่สวมบ่าวทุ่มตาไฮคอมดับิดังสันสุดดาวไล่อันนึงจำดิ้งเห็นไอ้ยังไงตัวสุดดับิดขันอุ้มเฮียวเฮียวดับิดบุลขันอันคลานคอมเฮียวเฮียวริงมาอุ้มอันนี้อันขมุนปุยเอ็มดิ้งเล่อันจิตเล่นไปตรงขันอันปูโกลขันอันนี้ลอยเฮียวเฮียวดิ้งดาวขันตั้งฟราดาวิดก็เล่านำดิ่งดาวไงตัวดิ่งตั้งตะเกียบอันนี้มันเปลี่ยนไปอันเอลโกตูเลอันตาดิ่งอ่ะพูดชัดตะเกียบเบรามเอลโกตูดาวิดอันไหนครับอันตาดิ่งเองอันทั้งหมดคือตาเอ็มอันนี้เอริโนมชุบไว้ด้านหินอุณาหัยเบรามพูดชาลลิสูไอไหนเองไอทั้งหมดคือละกันเบรามพูดชาลลิสูไอไหนเองมิฉันหิมตูเลมิฉันนั้นด้วยนิติวิจารณ์เห็นไอ้ง่ายตัวจริงนะครับอามาหิไอ้นี้ติดนู่นไงไอ้ขโมงปุยนะครับขวายอะไรลลิสุนโนวิขโมงปุยเนี่ยขวายอะไรลลิสุนโนวิเบลไอ้นี่นะครับเบลซาขวายอะไรตักเบรมไฮคันอันเอ็นไอ้นี่ก็ตัวอันปูดาวิดโนค่ะขโมงปุยดังทลายหุ่นกันอันไหนดีมั้งในง่ายหน่อยไฮอามาบุลขันคลานคอมเมนอามาขันเบลนลมดิ่งรัมสหุยเลทเลทริอมละกันทวาสันหินไทยตัวนี้เลยครับอันเบลนลมดิ่งอันนี้อันเช่นนี้สุยไทยอุบัติจุเลชนขลายมุนาไปดูมาริงตัวไอขลายมุตะกาไปดูมาเมเวลตูเมนก็ตูทามและลิสุโกเมนไออุบัติอามาหิไอเบลมานี่ฉันเห็นยังไงตัวละกันติวตัวไหนเขาเวลมาเห็นโคโรนาไวรัสรีนเขาเวลไม่ตัวยา
hilai kami nur him lu ril su ami soi ning e e ma hilai etak kami kola mai uma mi ven tu le men ko tu lal pa yesu ko me ai u nakam ami su dam tu ding in kovel ami san ning tu ding in kovel til ai mai tu nakam lal pa yesu su dam thei tu lal pa yesu i ber ta ga ni ai ta ding in dera tu cha lal pa yesu Sam number som sa rile patum na. Sam som ni patum na. Som ni pali na ka ayin cha. Nisil na ako. Iko na ka kung roha. Kakut sam tiyeng hi ilaw cheng. Na gini remaro na ni kuwa ita. Tungin mo chan iro po ina tumilo. Alo. Aba cha de ko. Hi Bible cha. Atien tu. Kadit tay eh. Iko na ka kung roha. Lalu Yesus kita Abraham kubu men rohai tiba, mundang ni lawan tu rohai tiba, aman aku tin, aku canting ini celata, aidam lain ni nak komen, arem burnan ni kau yata, apa jen, arau pun aku, aida sum di kani, sih, ipa tin tu, arau pun ada eh mana, ikut maka apa, kau canting ini celata. Irem ronan metuai dah, cuma irau tu nak kini lah. Bayar ini berapa? Kalau kau isu ini, kan sen mai no mai tiu, mak sen mai no mai tiu. Paang suka umle, engkol adik lain, abera mai Krista Zara, amit lam mai ini bayen. Ama poting hin, sen mai no mai tiu, beram rem rem mai hin. Atoy tu le engkol tu mupak lama umai ancamnya, ngai nak berami anfenanu antap anfenan lampu antap nung tiang kira camnya kita ngai nong entia asanju anfenanu kan hid mai nong le tu le jen atoy tu an bayan hid ring tu hai berami ang thawa umai ni le eh kira ting lim cam mani ini kan orang lakon, tapi ini kami cuy, zing kami cuy pernah mana umur ini di kampung tadi. Dengan ini, saya belum somni, jang som nak ayam cut. Di noro, kain ko mak siap, lungin zing noro, kain tapi ini kan. Oh ya, sukrat kat cewa, kafe nak kau tiang cewa, zing kat cewa. Eh, berang putra lakai suai naik, kau pergi tiba. Amalan suka itu kan penuh semuanya. Ini, napa tak mengkhat? Pang semua fikir mengkhat, ring mengle, hukum kain hoi, hukum nanti kan, ajar cina airi. Ini, lecun, trilowin pang semua umin, amai itu kan, amisel jing nama nak lambung tak kan, airi nak kau biar di bang dengan, impak ada itu dia. Ini, lewung sian gelap, tu, airi ngata dia, airi mengusir dia, saya.